పగలంతా కష్టపడి వచ్చినా రాత్రి నిద్ర పట్టక అటు ఇటు పొర్లేవారికి ఇదో శుభవార్త. నిద్ర పట్టని వారి కోసం ఇప్పుడు స్మార్ట్ బెడ్లు వచ్చేస్తున్నాయి. దీనిపై అలా పడుకుంటే చాలు నిద్ర పట్టేస్తుంది. అంతేకాదు దీనిలో ఎంతో సాంకేతిక పరిజ్ఞానంతో కూడిన ఫీచర్స్ ఉన్నాయి. మన భాగస్వామి గొరక పెట్టి ఇబ్బంది పెడుతుంటే వెంటనే వారిని హెచ్చరించే టెక్నిక్లు కూడా ఈ బెడ్ లో ఉన్నాయి. ఇంకా దీని గొప్పతనం ఏంటంటే నిద్రించేటప్పుడు కావలసినంత టెంపరేచర్ ను, కావలసినంత కూలింగ్ ను కూడా స్వీయ నియంత్రణ ద్వారా మెయింటైన్ చేసుకుంటుంది. అంతకంటే ముఖ్యమైనది ఏంటంటే నడుము నొప్పితో బాధపడే వారికి ఈ స్మార్ట్ బెడ్ ఎంతగానో ఉపయోగపడుతుంది. దీనిపై నిద్రపోతే నడుము నొప్పిని ఎవరో తీసి అవతల పారేసినట్టు మాయమైపోతుందట. ఎంత ఒబెసిటీ ఉన్నవారైనా సరే, ఎంత పొడుగు పొట్టివారైనా సరే ఈ బెడ్ వారికి చక్కగా సరిపోవడమే కాదు, వారికి నిద్రలేని రాత్రులను మాయం చేస్తుంది. మార్కెట్ లో ఈ స్మార్ట్ బెడ్ ని బల్లుగా మ్యాట్రిసెస్ అని పిలుస్తారు. ఇంతకు ఈ స్మార్ట్ బెడ్ ను దేంతో తయారు చేశారో తెలుసా? నురుగతో. ఆశ్చర్యపోకండి, దీని లోపలి భాగం ఎయిర్ బబుల్స్ అంటే గాలి బుడగలతో నిండి ఉంటుంది. బ్రిటిష్ డిజైనర్లు దీనిని అభివృద్ధి చేశారు. బెలూన్ మీద పడుకున్నట్టు అచ్చంగా కదిలే మేఘాలపై నిద్రిస్తున్న ఫీలింగే కలుగుతుందన్నమాట. క్లైమేట్ కంట్రోల్, వైబ్రేషన్స్ తో అవసరమైన మెసేజెస్ అందించడం, గొరక నివారణ పరిజ్ఞానం, లెడ్ లైటింగ్ పరిజ్ఞానం వంటి 4 ప్రధాన ఫీచర్స్ ఈ బెడ్ లో ఉన్నాయి.